สวัสดีครับพี่น้องท่านผู้ชม เช้ามื้อนี้เป็นเช้าวันเสาร์ที่ 27 เดือนมีนาคม พุทธศักราช 2564 ครับ มื้อนี้ช่องครูมวลชนสเตชัน มาอยู่สนามตลาดนัดโคกระบือชมพู่บุตร หรือตลาดหนองแก อำเภอเมือง จังหวัดร้อยเอ็ดเฮาครับ ก็สิได้มานำเรียนราคาควาย ให้ท่านผู้ชมได้รับทราบว่าสนามหนองแกนี่ ราคาควายเป็นใดมื้อนี้ ควายกำลังเข้ามาครับ บรรยากาศควายกำลังหลายแล้ว อีกจักหน่อยก็สินำเรียนราคาควายให้พี่น้องได้รับฟังครับ ว่าเป็นจั่งใด ควายหลายครับ แน่นสนามเลยมื้อนี้ พี่น้องเบิ่งบรรยากาศด้วยครับ ตอนนี้ทั้งนายห้อยทั้งผู้ซื้อนะครับ กำลังต่อรองกันแต่เช้า เอาเป็นรถโชเฟอร์รถครับ เป็นรถโฟกัส จะไปพอนน่ะ เอาได้ยินประกาศแล้วขึ้นรถนะครับ ขึ้นรถเลยนะ สวัสดีครับ เอา อันนี้เปิดเท่าไหร่ครับนี่ มันควายบ่ปกติ เปิด 30,000 โอ้ เปิด 30,000 ควายแม่เถิกครับ ตัวเถิกเนาะ เปิดไป 30,000 บาท 30,000 บาทครับ สูงประมาณ 130 เอาโชเฟอร์รถครับ เป็นรถโฟกัสเรียบร้อยแม่นบ่ครับนี่ มันบ่ปกติเป็นหยังครับนี่ เปี้ยงหลุดตั้งแต่เป็นเด็กตัวน้อยอยู่ ฮะ เปี้ยงมันหลุดแต่มันออกมาเขาดึงขามันดึง ครับ ถ้าดึงออก ครับ เปี้ยงมันจะ นี่คือชัดเจนเนาะ บอกให้พี่ ท่านผู้จะมาซื้อสบายใจเลยครับ ว่าเปี้ยงใดเนาะ นี่แหละครับ มันจะมาตรฐาน ต่อรองได้เนาะครับ เปิดไป 33 ฝากเบอร์โทรบ่ครับ 083 732 732 9411 9411 จากไสครับ เอา อาจสามารถครับ อาจสามารถเนาะ เอามันหมานนะครับเด้อ ขอบคุณหลายๆ ครับ รอดมาก เปี้ยงหลุดจะหน่อย เขาดึงออก เขาดึงออก เชือกผูกขาดึงออก สวัสดีครับ เอา เปิดเท่าไหร่ครับ เปิดเท่าไหร่ครับ ฮะ 39,500 ครับผม ท้องว่างบ่ครับ โอ้ โอ้ ครับ 39,500 บ่ เอาครับ เดี๋ยวให้พี่น้องชมนะครับ ตาเลี้ยงเลยครับ แม่ใหญ่สูงประมาณ 130 อยู่นะครับ ชม 39,500 บาทครับ 39,500 บาทครับ สามารถต่อรองได้นะครับ ครับ ต่อรองได้ ครับผม นะครับ พี่น้องได้เบิ่งแข้งเบิ่งขา เบิ่งคักๆ ผู้ใดสนใจจะไปเลี้ยงนะครับ ฝากเบอร์โทรหน่อยครับ เอา 090 090 18 18 18 หยังก่อน 185 185 8327 8327 จากไสครับผม จากสุรินทร์ครับ จากสุรินทร์เนาะ มันหมานนะครับเด้อ ครับผม มาหลายบ่ครับ มาหกเจ็ดโตครับ โอ้ ครับ ครับ ครับผม เอา มันหมานครับ ขอบคุณหลายๆ ครับ สวัสดีครับ เอา มาพ่วงนี่ไหม ครับ พ่วงมินินี่ไหม ขายแค่ไหนล่ะครับนี่ ว่า 50,000 ครับ สามตัวเนี่ย สามตัว 50,000 เอา ให้พี่น้องเบิ่ง คันแยก แยกบ่ครับ แยกด้วยครับ เอา ให้เบิ่งตะก่อนนี่ สามตัว 50,000 บาท ต่อรองได้คือเก่าแล้วเนาะ ครับ เอา สมมุติว่าแยกตัวนี้เปิดเท่าไหร่ครับนี่ ตัวนี้มันเปิดไป 20,000 ครับ 20,000 เด้อ พี่น้องเบิ่งครับ อันควายเถิกเบิดหรือควายแม่เบิด ควายแม่สองตัวครับ ควายเถิกตัวเดียว ควายเถิกตัวนี้เนาะ ตัวเถิกนี่เปิดเท่าไหร่นี่ 19,000 ครับ 19,000 พี่น้องเบิ่ง ตัวนั้นเด้ ตัวนี้ 15,000 ครับ 15,000 เอา เดี๋ยวพี่น้องเบิ่งก่อน ครับ 15,000 15,000 บาท พี่น้องเบิ่งครับ เบิ่งมินิครับ กันลดสุดๆ ได้ปานใด ตัวน้อยๆ กว่าหมู่นี่ ตัวน้อยลดสุดๆ ได้ 14,000 ครับ หรือ 14,000 ต่ำกว่านั้นได้บ่ บ่ครับ เอา ลดได้ทุกตัวนะครับอยู่นี่ ครับ ลดได้ทุกตัว ครับ พี่น้องเบิ่งครับ สามตัวเปิด 50,000 แยกก็แยกครับ ฝากเบอร์โทรแนว 080 080 742 742 1981 1981 จากไสครับผม จากธวัชบุรีนะครับ ธวัชบุรี เอามันหมานดาวเด้อ สาธุ ครับ เอา พี่น้องผู้ชมนะครับ รถมินิครับ มีเงินหน่อยใส่ซอยอย่างประหยัด แล้วมาซื้อนี่เราไปเลี้ยงก่อน มันจะใหญ่อยู่ดอก เอา ขอบคุณหลาย เอา ครับ พ่อลุงครับ สวัสดีครับ เปิดเท่าไหร่ครับนี่ 45,000 ครับ 45,000 บาทนะพี่น้องเบิ่ง ควายแม่ ควายผู้ครับ ควายแม่ ควายแม่ 45,000 บาท ท้องว่างบ่ครับนี่ ท้องว่างบ่ เอา เบิ่ง สวดส่งคนหลาเอ้ย สูงประมาณ 140 45,000 บาท ต่อรองได้นะครับพ่อลุง ต่อรองได้เนาะ ฝากเบอร์โทรได้พ่อลุง เบอร์โทรบ่มี มาจากไสครับ อยู่นำหมู่นี่ล่ะ โอ้ เอา มันหมานได้ครับเด้อพ่อลุงเด้อ ขอบคุณหลายๆ ครับ ครับผม เป็นยังบุญยังคุณ เอาเงินเมียบ้าน ครับผม สวัสดีครับ เอา อันนี้แม่ลูกบ่ครับนี่ พุ้นลูกมันน่ะ โอ้โห เอา เปิดเท่าไหร่ครับนี่ แม่ลูก 51,000 ครับผม 51,000 แม่พุ้นนี่นะครับ ลูกมันซะก่อน เบิ่งลูกซะก่อน เอา เบิ่งแม่บาด เปิด 51,000 เปิด 51,000 ครับ สูงประมาณ 130 บวก นี่เบิ่งครับ แม่ใหญ่เป็นตาเลี้ยงอยู่นี่ 51,000 ต่อรองได้เนาะครับ ครับ ต่อรองได้ครับผม ครับ เอา ตัวน้อยนี่เด้ ตัวน้อย 29,500 ครับผม 29,500 29,500 9,500 ครับผม นี่พี่น้อง เถิกบ่ครับตัวนี้ แม่ครับ แม่บ่ ครับ แม่ครับ 29,500 ต่อรองได้ทุกโต นี่ แม่ลูกนี่ 51,000 พี่น้อง เบิ่งครับ ลองเบิ่งครับ ฝากเบอร์โทรนะครับ ครับผม 094 ครับผม 094 094 910 910 65666 ครับ 65666 จากไสครับผม จากกาฬสินธุ์ครับ เอา มันหมานนะครับเด้อ ขอบคุณหลายๆ ครับ ขออนุญาตต่อครับ นี่นะครับ 51,000 สามารถต่อรองได้ ลองเบิ่งครับ สวัสดีครับพ่อลุง อันนี้ควายพันธุ์ใดครับนี่ ควายนิโก้ครับ ควายนิโก้ มาเบิ่งควายนิโก้นะพี่น้องมัน อันนี้เป็นเดี่ยวทั้งสองตัวมั้งครับ อันแม่ลูกกัน แม่ลูกตัวนี้ โอ้ เปิดเท่าไหร่ครับพ่อลุง ไอ้ 120,000 ครับ 120,000 บาท เอา เบิ่ง เดี๋ยวผมให้เพิ่นเบิ่ง ควายนิโก้ ควายนิโก้ครับ ผมก็เห็นแต่ว่าควายนิโก้ก็มาบาด เปิด 120,000 บาท ครับเนาะ สูงประมาณ 130 30 บวก เกือบ 40 แล้วครับ แม่มัน นี่คือลูกกับลูกแม่ครับ นี่แหละครับ ควายนิโก้ 120,000 บาท เบิ่งหน้าคักๆ ควายนิโก้เขาอะ นี่ล่ะ มันหมานนะลูกเอ้ย 120,000 บาท ต่อรองได้พ่อลุง ได้ครับ ครับผม ฝากเบอร์โทรได้พ่อลุง 093 093 471 471 88 88 12 12 จากไสครับพ่อลุง ร่องคำครับ จากร่อง ช่องร่องคำนี่กาฬสินธุ์บ่ ครับ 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 โอ้ มันหมานนะพ่อลุงเด้อ นี่แหละครับ ควายนิโก้ ใครสนใจ 120,000 บาทครับ โทรตามเบอร์โทรล่ะครับ ท่านสนใจ ขอบคุณหลายๆ ครับพ่อลุง พ่อลุงครับ สวัสดีครับ เปิดเท่าใดครับพ่อลุง เปิด 50,000 ครับ เปิด 50,000 พี่น้องเบิ่งครับ เปิด 50,000 ควายแม่มันก็เถิกพ่อลุง เถิกครับ เถิก เปิด 50,000 ครับ เอาเท่านั้นแล้วครับ 50,000 บาท สูงประมาณ 200 ฮอด 40 บ่พ่อลุง ขึ้น 130 บวก ฮอด 40 บ่ ยังบ่ถึงครับ โอ้ 130 บวกเนาะ เปิด 50,000 สามารถต่อรองได้เนาะครับ ครับ ต่อรองได้ เอา รอดิครับ พี่น้องต้องการเอาไปเลี้ยง รออยู่ครับ ฝากเบอร์โทรได้พ่อลุง ฮะ ฝากเบอร์โทรได้ครับ นี่บ่ จ้อย นี่แหละครับ 50,000 บาท ต่อรองได้ครับ ครับ สูงประมาณ 130 บวก เบอร์โทรให้เรานะครับ เบอร์โทรได้ครับ 083 083 355 355 5382 5382 จากไสครับ จากโพธิ์ชัยครับ จากโพธิ์ชัย ห้อยขุนเนาะ ห้อยผล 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 ครับผม ครับ เอาตัวนี้ก็มานำกันบ่ ครับ แม่ลูกบ่นี่ บ่แม่นครับ โอ้ ตัวนี้เปิดเท่าไหร่นี่ อยู่ไว้ 28 ครับ 28 ครับผม 28,000 บาท 28,000 บาท พี่น้องเบิ่งครับ คืออยู่ ไปครับ เชิญเลยครับเด้อ เดี๋ยวไป ตัวน้อยเท่าไหร่ก็ครับ โอ้ 7,500 ครับ 7,500 7,500 เธอคือแม่ แม่ ไอ้ตัวผู้ครับ ตัวผู้ ตัวผู้เนาะ พี่น้องเบิ่งครับ 17,000 17,500 บ่ คือเก็บ 7,000 ซื่อๆ 17,500 ครับ 7,500 ต่อรองได้ทั้งสองตัวนะเอา ได้ครับ ได้ครับ ต่อรองได้เบิดทุกตัว ทั้งสามตัวครับ ต่อได้เบิดครับ ครับ ครับผม เบอร์โทรตามนั้นนะครับเนาะ ครับผม เอา พี่น้องสนใจก็โทรไปตามนั้นแหละครับ ขอบคุณหลายๆ ครับ สวัสดีครับ เอา ครับผม ได้มาสองตัวเลยครับมึง ครับผม อ้าว แม่คือผู้ ตัวผู้ครับ ตัวผู้เนาะ เอาเปิดตัวนี้ก่อนเนาะ เอาเนาะ ตัวนี้เปิดเท่าไหร่ครับนี่ มันเป็นคู่ครับ ฮะ เป็นคู่ ขายเป็นคู่ คู่นี่เปิดเท่าไหร่ 70,000 ครับ 70,000 ถืกตัวละ 35,000 เอาพี่น้องเบิ่งครับ คู่นี่ 70,000 ครับ 70,000 บาท คูณ เดี๋ยวครับ ผมขออนุญาตไปถ่ายตัวพุ่นนำก่อน นี่ครับ ควายผู้ทั้งสองตัว ผู้ทั้งสองตัวครับ 70,000 บาท สูงประมาณ 120 กว่านะครับ เอาต่อรองหน่อยเนาะครับ เอา ครับผม ต่อรองหน่อยทั้งสองตัวเนาะ เอาฝากเบอร์โทรนะครับ มันบ่จื่อบ่ได้เลย มาจากทางใดเอา มาจากอุบล เอามันหมานได้เอาเด้อ เอามันหมานครับ ขอบคุณหลายๆ ครับ คุณลุงครับ สวัสดีครับ ควายเผือกนี่ เอา เปิดเท่าไหร่ครับนี่ 60,000 ครับ เปิด 60,000 บาท เถิกคือแม่ ควายเถิก เปิด 60,000 บาทครับ ควายเผือก บ้านเฮาเอิ้นควายดอน สูงประมาณ 130 บวก พี่น้องเบิ่งครับ เอาไปลูกไป ตื่นกัน เอาพี่น้องเบิ่งถ่าย เบิ่งลำตัวลำตน เบิ่งหน้าแล้วรอกัน เปิด 60,000 บาทครับ ต่อรองหน่อยเนาะครับ เอา ครับผม ต่อรองได้ครับ เพิ่นฮ้องให้พี่น้องต่อรองนั่นล่ะครับ คนเฮาซื้อขายกันมีการต่อรองกันไปหน่อยหลาย มันธรรมดาเนาะ เอาเนาะ เอา มาจากไสครับ มาจากปทุมรัตต์ครับ ปทุมรัตต์ ร้อยเอ็ดเท่านี้เนาะ เอา ฝากเบอร์โทรหน่อยเอา 08 ครับ 08 28 28 54 54 19 19 79 ครับ 79 ครับ มันหมานนะครับเด้อ ครับ ขอบคุณหลายๆ ครับ ขออนุญาตย่างต่อครับ ครับ พ่อลุงครับ สวัสดีครับ ได้มาจักตัวพ่อลุงมื้อนี้ มาสองสาม มาตัว สามตัวเนี่ย เอาตัวนี้เปิดเท่าไหร่พ่อลุง ตัวนี้มันลูกหาบ่ทันเห็นอยู่ งวดลูกมันไปหม่อง มันหลงไปทางไหนไม่รู้ เออ เดี๋ยวเปิดแม่ลูกเท่าไหร่ดิ แม่ลูก 55 55 เอา เดี๋ยวลูก เดี๋ยวสิเล็กน้อยมันก็มาดอกเนาะพ่อลุงเนาะ แม่น เปิด 55,000 กับเบิ่งแม่มันซะก่อน ลูกก็ได้จักเดือนแล้ว ลูกมันหลาย ายเดือนเดี๋ยวนี้ ติ หลายเดือนแล้วบ่ เปิด 55,000 ครับ เอ้า เปิดตัวนี้พ่อลุงตัวนี้ ตัวนี้ 30 กว่าแล้ว 3 กว่าเท่าไหร่ 35 35 นี่ตัวนี้ 35 ครับ ควายผู้มันบ่ได้พ่อลุง ควายผู้ อันตัวนี้เปิด 35,000 ครับ ลองเบิ่งสูงประมาณ 120 บวกครับ ครับ เอาไปรถโชเฟอร์รถครับ ของพาแล้วเอาลงกันทุกคันทุกตัวเด้อ เอาตัวไหนคันตัวไหนคันไหนรถตัวไหนก็เพื่อนออกสักคนครับ พุ่นสิบ่ลงลูกมันน่ะ แม่น เออ เออ แม่น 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 นั่นล่ะครับ ลูกมันแล่นอยู่พุ่น เออ ถึงสองตัวต่อรองหน่อยนะพ่อลุง ต่อรองหน่อยอยู่ ฝากเบอร์โทรได้พ่อลุง เบอร์โทรอยู่นำเจ้าพุ่น เออ เออ เอาจากไสพ่อลุง มาจากไส มาจากนี่ละบ้าน ใกล้ๆ เนาะ โนนลังใกล้ๆ โนนลังใกล้ๆ เนาะ โนนลังเลยเท่าเนี่ย เอา ออกไปสุวรรณ ครับ ครับ เอามันหมานนะพ่อลุงเด้อ ขอบคุณหลายๆ ครับ ขอบคุณครับ อบต.เขียวครับ อบต.เขียวมันเนื้อจะขายเนี่ย อบต.เขียว บางแสนก็ฟ้า อยู่ในตลาดครับ เป็นที่ประกาศแล้วครับ ประกาศเนี่ย พ่อลุงครับ สวัสดีครับ เปิดเท่าไหร่ครับนี่ 64,000 64,000 ครับ พี่น้องเบิ่งเปิดให้ 64,000 ครับ 64,000 บาทเนาะ เดี๋ยวให้เบิ่งสูงประมาณ 130 บวกเนาะพ่อลุง 145 บ่ 145 พี่น้องเบิ่ง 65,000 ครับ เอาสำหรับพี่น้อง พ่อลุงเปิดฝากเบอร์โทรนะครับ มีเบอร์โทรบ่ ฝากเนี่ย กล้วยงามมาสิ ให้เพิ่นพาเพิ่นสนใจ รับจ้างของวัวเพื่อนมาติดต่อครับ ผมด้วยกันก็ได้ครับ 099 099 34 34 55 200 200 พ่อลุงมาจากไสครับ จากบ้านโนนม่วง บ้านโนนม่วง อำเภอใดนี่ โนนม่วง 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 อำเภอ จังหวัดโนนนี่ละ ครับผม ขอบคุณหลายนะพ่อลุงเด้อ ครับ ครับผม ขอบคุณมากครับ สวัสดีครับ โอ้ ย่างท่านนั้นกล้วยแน่นแล้วครับบัด ไปที่หลังอย่าไปอัดข้างไว้ครับ นี่บรรยากาศครับ กล้วยมันแน่นอยู่ หาหม่องย่างไปบ่ทันใด ครับ เอาสำหรับเสาร์นี้นะครับเนาะ พี่น้อง คาดว่าจะเป็นกรรมการกันหลายคนนี่นะครับ กรรมการที่ได้เลือกตั้ง พี่น้องที่ทางไกลก็คือบ่ได้มา วันนี้ก็จะได้ผลมีผลหยัง ผลสถานที่ครับ เรื่องการเลือกตั้ง ฉะนั้นแล้วพี่น้อง เบิ่งกันครับ กล้วยมันหนาแน่น ย่างกำลังหาหม่องย่างไปอยู่ เป็นกรรมการครับ ชมบรรยากาศไปเลยครับ ผมหาช่องทางเข้าไปหาถามราคาพี่น้องว่าเท่าใด สวัสดีครับ เอาจักโตครับนี่ สองตัวนี่บ่ สองตัวนี่แหละครับ ขายคู่หรือขายเดียว ขายเอาเด้อ คันเปิดคู่นี่เอาเท่าไหร่นี่ ต้อง 48,000 ครับ 48,000 ลองเบิ่งครับ ลองราคาขาย ครับ ครับ ต่อรองหน่อยคือเก่าแล้วเนาะ โอเคครับ รถก็กำลังมาครับ เปิด 48,000 ครับ สองคน เดี๋ยวให้รถผ่านไปก็คนลุก รถ รถ ลูกรถ ลองเบิ่งครับ 48,000 บาท คันแยกเลยอัน อ้าว แยกกันดิ ตัวนี้กันหลายกว่านี่ดอก โอ้ ครับ ครับ ไปเอาเลย ครับ แบ่งตามเฉลี่ยกัน แบ่งตามเฉลี่ยเนาะ ฝากเบอร์โทรนะครับ ถ้าพี่น้องสนใจ ครับ พร้อมใส่เลย 081 081 369 369 5139 5139 จากไสครับพ่อลุง ครบุรี ครับ ครับ มันหมานนะครับเด้อ ขอบคุณ ขอบคุณหลายๆ ครับ เอา สวัสดีครับ เปิดเป็นคู่หรือเปิดเป็นตัวนี่ คู่ครับ คู่นี่เปิดเท่าไหร่เอา 79,000 ครับ 79,000 บาทครับ มีควายเผือกตัวหนึ่ง ควายดำตัวหนึ่ง 79,000 บาท น้องเบิ่งครับ 79,000 บาท พี่น้องชมครับ ไปเบิ่งทางพุ้นก็บ่ได้ ควายแน่นครับ เบิ่งฝั่งเดียวเลยละ สูงประมาณร้อยเท่าไหร่ครับ 30 บวกเนาะ ครับ 79,000 บาท พี่น้องสนใจฝากเบอร์โทรแนว 096 096 0488 0488 212 212 จากไสครับผม จากห้วยแสงห้วยเม็กครับ ห้วยแสงห้วยเม็ก กาฬสินธุ์เนาะ ครับ เอามันหมานได้เอาเด้อ สาธุ ครับ ครับ เดี๋ยวนี้หม่องย่างกับรถแล่นดูบัด สวัสดีครับลูก อันนี้เปิดเท่าไหร่ล่ะนี่ แม่ลูกมันบ่ 79,000 บาท ลูกกับลูกเถิก 79,000 บาทครับพี่น้องเบิ่ง นี่ครับลูกมัน 79,000 บาท ส่วนแม่มันครับ สูงประมาณ 100 ฮอด 105 บ่ หลาน คือ 140 บวกเนาะ 104 104 ครับ อันนี้ 36 เซนครับ ไม่ 36 เซน 136 ครับ 136 เซน ตัวนี้มันต้องได้ 37 วัดท้ายครับ วัดท้าย ติ วัด 104 ต่อรองได้นั่นล่ะ ครับ ต่อรองได้ เอาฝากเบอร์โทรนั่นล่ะ 0922 0922 83 83 5079 5079 จากไสล่ะ จัตุครับ จัตุ เอามันหมานนะลูกเด้อ สาธุ สาธุ มันหมาน เอาเงินไปบ้านเฮา ได้อีกเบอร์หนึ่ง 089 089 841 841 4050 4050 ครับ จัตุคือกันเนาะครับ นะ อยู่นำกันนี่ล่ะ แต่ว่าอยู่คนละอำเภอ อยู่สหัสขันธ์ โอ้ สหัสขันธ์นะครับ เอามันหมานนะครับเด้อ เอา ครับ ขอบคุณมากครับ ขอบคุณมากครับ สวัสดีครับ ชมบรรยากาศไปเรื่อยครับ สวัสดีครับ คุณเอา สวัสดีครับ เอา แม่ลูกเปิดเท่าไหร่ครับนี่ ลูกบอกครับ 57,000 57,000 เอาพี่น้องเบิ่งครับ 57,000 ครับ 57,000 ครับ นี่ครับ ลูกมัน ลูกกับลูกแม่ สูงประมาณ 103 พี่น้องชมครับ บอกได้เลยเสื้อหมูนี่ นี่แหละครับ เปิดเท่าไหร่ก็ว่าหันเอา 57,000 ครับ 57,000 บาท ต่อรองได้เนาะครับ ต่อรองได้ ต่อรองได้ครับ พี่น้องเบิ่งครับ ลูกกับลูกแม่นะครับนั่น แม่ ลูกแม่ เป็นงามเป็นตาเลี้ยง ลูกเดียว ครับผม เอาฝากเบอร์โทรนะครับ 085 085 659 659 4022 4022 จากไสครับผม จากโพธิ์ชัยครับ จากโพธิ์ชัย มันหมานนะครับ เออ สาธุ สาธุ เดี๋ยวเงินไปบ้านเฮามาขายพอได้หั่นล่ะ 45 ไปเรื่องอะไร กล้วยคุ้งอะไร เขาคงใช้เราได้ เขาไปใช้เงินมันเขา สวัสดีครับพ่อลุง เถิกคือแม่ครับ เถิกครับ เปิดเท่าไหร่ครับ 45 ครับ เปิด 45,000 พี่น้องเบิ่งครับ ลูกหล่อพ่อพันธุ์อย่างดี เออ ลูกหล่อ เปิดได้ 45,000 ครับ เบิ่ง สูงประมาณเท่าไหร่ครับ บัดพ่อลุง ถึง 103 บ่ 103 สิ 103 ขึ้นอยู่ที่ 103 อยู่หรอ เปิดได้ 45,000 มันก็ได้ปี 4 เดือน ครับผม เบิ่งท้ายครับ เดี๋ยวลูกให้เพิ่นเบิ่งท้ายนำเนี่ย เอาสำหรับพ่อค้าที่ขายกล้วย เปิด 45,000 ต่อรองได้บ่ครับ 45,000 ครับ ต่อรองได้เนาะ ครับ ต่อรองได้ครับ ฝากเบอร์โทรได้ครับ 061 061 0321 0321 809 809 จากไสครับผม โพนทองครับ โพนทอง มันหมานนะครับเด้อ ครับ ครับ สาธุครับ สาธุ นี่ล่ะสิทธิ์ นี่ลูกกล้วยมึง นะครับ ชมบรรยากาศไปเลย ชมไปเลยครับ สวัสดีครับพ่อลุง ครับ ครับ คมนี่เปิดเท่าไหร่ครับ ผมนี่ 50,000 50,000 เนาะ สองตัวนี่ 52,000 ครับ 52,000 เดี๋ยวพี่น้องเบิ่ง แม่ทั้งสองตัวบ่ครับ แม่ทั้งสอง เปิดไป 52,000 ครับ เปิดไป 52,000 เปิดไป 52,000 ครับ เปิดไป 52,000 52,000 พ่อลุงกันแยกบ่ครับนี่ แยกอยู่ครับ แยกกัน แยกแบ่งครึ่งเลยบ่ ตัวละ 25 เออ ตัวละ 25 แยกถืกเด้อบาด แยกถืกบ่ แม่น โอ้ เอา พี่น้องสนใจ ครับ ฝากเบอร์โทรให้พ่อลุง 080 080 185 185 3296 3296 จากไสครับผม อยู่โพนทองครับ โพนทองน้องเอ็น โพนทองเลยเท่านี้เนาะ ครับผม มันหมานนะครับพ่อลุงเด้อ ครับ สาธุ ครับ สาธุ ไปลอตเตอรี่ก็มาครับ ขายมันหมานคือกันล่ะ ลอตเตอรี่ก็ได้ ชมบรรยากาศครับ สวัสดีครับ เอา ครับผม มินิเป็นลูกบดมาคือว่าตัวเดียวนี่ เอาตัวเดียวครับ ตัวเดียวเปิดเท่าไหร่นี่ เปิด 17 ครับ เปิด 17 โอ้ เถิกคือแม่ เถิกครับ เถิก เปิด ครับ ครับ เดี๋ยวผมไปครับ เปิดไป 17,000 ครับ เปิดไป 17,000 พี่น้องเบิ่ง เปิดไป 17,000 ต่อรองได้นะครับ ได้ครับ ต่อรองได้ เปิดไป 17,000 สามารถต่อรองได้ มาฝากเบอร์โทรนะครับ 096 356 0179 ครับ ครับ จากไสครับผม จากเกษตรครับ จากเกษตร มันหมานเอาเด้อ ครับผม บ่ได้เมียบ้านดอก ไปว่านี่ เจ้าน้อยก็ได้ขายแล้ว ครับผม วางกัน ครับ ครับ ครับผม เอา มันหมานครับ ครับผม ขออนุญาตครับ เก็บแล้ว เอาชมบรรยากาศไปเลยครับพี่น้อง ไปเรื่อยๆ สวัสดีครับผม ครับ อันแม่ลูกคือเดียวนี่ แม่สาวครับ แม่สาวบ่ เปิดเท่าไหร่ครับ เปิดไป 45,000 เปิดไป 45,000 ครับ แม่สาวพี่น้องเพิ่น พร้อมเซิงหมดเลย พร้อมเซิงเนาะ เปิดไป 45,000 45,000 บาทครับพี่น้องเบิ่ง สูงประมาณ 103 บ่ครับ ประมาณนี้ ครับ สูงประมาณ 103 ครับ เปิดใส่ 45,000 เอาครับพี่น้องเบิ่งครับ พี่น้องสนใจก็มาเอาเด้อครับเด้อ ตลาดหนองแก อำเภอเมืองเลยเท่านี้ ฝากเบอร์โทรนะครับผม 082 082 จำบ่ได้ ครับ เดี๋ยวถาม ครับ ทีหลัง ครับผม เดี๋ยว ยุ่งใหญ่เลย ครับผม มาจากไสครับ เอ้ย นี่บ้านแดงใกล้ๆ นี่ ครับ บ้านแดงใกล้แล้วครับ มันหมานนะครับเด้อ สาธุ เดี๋ยวครับ เดี๋ยวผมกำลังหาทางไปอยู่ ต้นตังกล้วยตัวนี้ สวัสดีครับพ่อลุง ครับผม เปิดไปเท่าไหร่ก่อนนี่ 38 ครับ 38,000 ครับผม โอ้ ควายแม่ควายเถิก ควายแม่ครับ ว้า เปิดไป 38,000 น่าซื้ออยู่ดิ น่าซื้อ ครับผม 38,000 ครับ สูงประมาณ 130 อยู่บ้าน 130 ครับผม ต่อรองได้เนาะครับพ่อลุง ครับ ต่อรองได้ครับ อ่ะ พี่น้องเบิ่งครับ ครับ น่าซื้อครับ 38,000 บาท ต่อรองได้ พ่อลุงฝากเบอร์โทรนะครับ 086 086 253 253 2323 2323 จากไสพ่อลุง 253 2323 253 2323 ถูกต้อง จากไสครับพ่อลุง ยโสธรครับ ยโสธร เอามันหมานนะครับพ่อลุงเด้อ ครับผม ได้ขายแท้แล้ว ได้เงินเมียบ้านเอาลุง ครับผม บ่ได้ควายเมียดอกมื้อนี้ ครับ บ่ตะจักหลาเลย กันบ่เสียผม มันหมานครับ ผมขออนุญาตครับ สวัสดีครับ สวัสดีครับ แม่ลูกเปิดเท่าไหร่ครับ ป้า เปิดไป 100,000 ครับ นี่พี่น้องเบิ่ง ลูกผู้หรือลูกเถิก ลูกผู้หรือลูกแม่ เปิดไป 100,000 ครับ เปิดไว้ 100,000 บาท เบิ่งแม่ เปิดไป 100,000 บาท เปิดไป 100,000 บาท เบิ่งครับ สูงประมาณเท่าไหร่พ่อลุง 144 ครับผม เปิดไว้ 100,000 บาทครับ ท้องว่างบ่นี่ ครับ เปิดไป 44,000 ครับ เฮ้ย แสน สูง 144 เปิดไป 100,000 บาทครับ ลูกเถิกกับลูกเถิกครับ ลูกเถิกครับ พี่น้องเบิ่งครับ ลูกกับลูกผู้ เปิดไป 100,000 ครับ ต่อรองได้นะพ่อลุง ครับ ต่อรองได้ครับ ค่ารถได้อยู่ ครับ พี่น้องสนใจก็สามารถโทรมาตามเบอร์โทรนี่ครับพ่อลุง จ้า 09 09 88 88 531 531 513 บอก 513 513 513 971 971 จากไสครับ ฮะ พ่อใหญ่ไอ พ่อใหญ่ไอ จ้า บ้านยางตลาด ครับ ยางตลาดนะครับ โอ้ มันหมานนะครับ แล้วขอบคุณ ขอบคุณหลายๆ ครับ อ่ะ ชมบรรยากาศครับ ขออนุญาตนะครับเด้อ จ้า เอาท่านละ ท่าด้านหน้าก็มีการครับ เอาเร่งๆ เลยเด้อ เอาเร่งกันจักหน่อย เผื่อกันจักหน่อยครับ เนาะ ที่กำลังลงรถก็มีครับ สำหรับคลิปนี้ฝากตอนพี่ตอนน้องไว้แค่นี้ครับ ที่ตลาดนัดโคกระบือชมพู่บุญ หรือตลาดแก่อำเภอเมืองจังหวัดเลยครับ ช่องภูมิวันชนสเตชัน ฝากพี่น้องติดตามกดไลค์กดแชร์ให้ด้วยครับเด้อ สาธุ